그날의 기억은 언제나 검은 잉크가 밴 얼룩처럼 내 삶의 한 귀퉁이에 깊숙이 박혀 있다. 마주하고 싶지 않은데도 불쑥불쑥 떠올라 나를 질식시켰다. 5월의 햇살이 눈부시게 쏟아져 들어오던 어느 고급 레스토랑의 창가 테이블. 그곳에서 나는 생애 가장 큰 모욕을 당했다. 그의 어머니는 하얗고 섬세한 도자기처럼 아름다웠지만 그녀의 말은 칼날처럼 차가웠다. 그녀는 내게 물 한 잔을 건네는 우아한 손짓으로, 그러나 경멸이 담긴 눈빛으로 말했다. 난 우리 아들이 널 사랑하는 마음은 이해하려고 노력했어. 하지만 사랑만으로 모든 게 해결되는 건 아니잖니. 결혼은 두 사람만의 문제가 아니야. 집안 대 집안의 결합인데 너의 그 평범함은 우리 가문에 어울리지 않아. 그녀의 시선은 내 얼굴, 내 몸, 내가 입은 옷, 내 모든 것을 훑었다. 그녀는 평범함이라는 단어로 나의 모든 것을 부정했다. 평범함을 넘어선 차마 입에 담을 수 없는 어떤 결핍을 지적하려는 듯한 뉘앙스였다. 그 자리에는 그녀의 아들, 나의 약혼자였던 준혁도 있었다. 그는 아무 말도 하지 않았다. 그저 고개를 숙이고 테이블 위 커피잔만 만지작거렸다. 그의 침묵이 그의 어머니의 말보다 더 날카로운 비수가 되어 내 심장을 찔렀다. 그리고 솔직히 말해서 너의 그 칙칙한 피부톤이나 눈에 띄지 않는 얼굴은 재벌가 며느리로서 너무 치명적이야. 사람들 앞에 당당히 나설 수 있어야 하는데 넌 너무 존재감이 없어. 존재감이 없어. 그 말이 내 가슴에 박혔다. 나는 고작 20대 후반이었다. 세상의 모든 찬란함이 내 것이 될 수 있다고 믿었던 순수한 시절이었다. 그런데 그의 어머니는 내가 존재할 가치조차 없는 것처럼 말했다. 나는 아무런 반박도 하지 못했다. 그저 목이 막혀오는 뜨거운 감정을 꾹 참으며 핏기가 가신 손으로 테이블 아래 치마를 움켜쥐었다. 준혁은 여전히 고개를 들지 않았다. 나는 그의 침묵이 허락이자 동의임을 깨달았다. 그의 사랑은 그의 어머니의 잔인한 현실주의 앞에 무력하게 무너진 것이다. 내가 묻고 싶은 말은 단 하나였다. 당신의 아들은 나를 사랑하기는 했을까? 아니, 어쩌면 그에게 나는 그저 잠시 함께할 평범한 여자에 불과했을지도 모른다. 그렇게 나는 그 자리에서 파혼을 선언했다. 내 스스로의 존엄을 지키기 위한 마지막 몸부림이었다. 그들의 눈에 나는 그저 볼품없고 존재감 없는 여자였을 테니 굳이 그들에게 매달릴 이유가 없었다. 비틀거리며 레스토랑을 나서는 내 등 뒤로 준혁의 다급한 목소리가 들렸지만 나는 뒤돌아보지 않았다. 그가 나를 붙잡아도 이미 상처는 너무 깊었다. 그날 나는 세상의 모든 빛을 잃었다. 모든 것이 흑백으로 변해버린 것 같았다. 거울 속의 나는 더 이상 내가 아니었다. 그들의 말처럼 나는 정말 존재감 없는 누군가에게 쉽게 잊힐 그런 사람이 되어버린 것 같았다. 그로부터 10년이 훌쩍 넘은 지금 나는 작은 동네에 한적한 골목길에 자리 잡은 작은 책방을 운영하고 있다. 책방 이름은 고요한 오후의 서재다. 이름처럼 내 삶은 조용하고 평화롭다. 오후의 햇살이 창을 통해 서재 안으로 부드럽게 쏟아져 들어올 때 나는 가만히 의자에 앉아 손님들이 읽다 간 책에 모서리를 쓸어본다. 나의 40대 중반의 삶은 그렇게 고요함 속에 잠겨 있다. 이따금 찾아오는 손님들과 짧은 대화를 나누고 책 먼지를 털어내고 커피를 내리는 것이 하루의 전부다. 혼자 사는 삶은 외롭지만 그 외로움은 이미 익숙한 풍경이 되었다. 나는 결혼도 하지 않았고 아이도 없다. 파혼 이후로 나는 그 누구에게도 내 마음을 열지 못했다. 사랑이라는 감정 자체가 내게는 너무나 큰 상처이자 두려움이 되었다. 그들이 말했던 존재감 없는 나 자신을 마주하는 것이 무서웠기 때문이다. 나는 세상의 시선으로부터 나를 숨기기 위해
이 작은 서재라는 안전한 요새를 만들었다. 이곳에서는 아무도 내 외모를 평가하지 않고 내 존재 가치를 따지지 않는다. 그저 책을 사랑하는 마음 하나만으로 서로에게 미소 지을 수 있는 공간이다. 오늘도 어김없이 따뜻한 커피 한 잔을 앞에 두고 나는 창밖을 바라보고 있었다. 늦은 오후의 햇살 아래로 한 젊은 커플이 손을 잡고 걸어간다. 여자의 손에 들린 종이 가방에는 유명 백화점 로고가 박혀 있었다. 문득 10년도 더 된 그날의 기억이 떠오른다. 나도 저들처럼 행복한 미래를 꿈꾸며 불안함 속에서도 미소를 지었었다. 그러나 나의 꿈은 잔인하게 부서졌고 그 파편들은 아직도 내 마음속에 날카롭게 박혀 있다. 세월이 흘러 상처는 아물었지만 흉터는 그대로 남아있다. 내가 웃어도 슬퍼해도 그 흉터는 나를 따라다닌다. 서재의 문이 조용히 열리고 맑은 종소리가 울렸다. 어서 오세요. 나는 습관처럼 인사를 건넸다. 들어선 이는 30대 후반쯤 되어 보이는 한 남자였다. 그는 언제나처럼 조용히 들어와 신간 코너를 둘러보다가 내가 추천해준 시집을 집어들었다. 이 남자는 이 서재의 단골 손님이다. 그는 한 번도 내게 사적인 질문을 한 적이 없고 나는 그의 이름을 모른다. 우리는 그저 책과 커피로 연결된 조용한 관계다. 나는 그의 차분한 눈빛이 좋다. 그 눈빛에는 그 어떤 판단도 평가도 들어있지 않다. 마치 내가 그에게 보이지 않는 존재가 아니라 온전히 나 자신으로 존재하는 것을 인정해 주는 듯한 느낌이 들었다. 그는 계산을 마치고 책을 들고 서재를 나섰다. 나는 그의 뒷모습을 한참 동안 바라봤다. 그는 아주 평범한 옷차림이었지만 왠지 모르게 단단하고 따뜻한 기운이 느껴지는 사람이었다. 그를 보며 나는 다시 한번 깨달았다. 그날의 모욕이 나를 얼마나 깊은 어둠 속에 가두었는지, 그리고 그 어둠 속에서 나는 얼마나 많은 세월을 홀로 걸어왔는지를. 나는 아직도 그날의 나를 온전히 용서하지 못했다. 그들의 말에 아무런 반박도 하지 못했던, 너무나 나약했던 나 자신을. 커피가 식어 차가워졌다. 창밖은 어느덧 노을빛으로 물들고 있었다. 나는 조용히 자리에서 일어나 서재의 전등을 켰다. 따뜻한 주황빛이 책장과 내 얼굴을 감싸 안는다. 혼자였던 시간들이 지나고 새로운 밤이 시작되고 있었다. 그리고 나는 알지 못했다. 이 고요한 밤이 끝나고 나면 나의 삶에 다시 한번 빛이 들어올 것이라는 것을. 그때의 나는 그저 내 삶의 평범함 속에 숨어들고 싶었을 뿐이었다. 그러나 운명은 내가 결코 상상하지 못했던 방식으로 나를 다시 일으켜 세우려 하고 있었다. 그날의 모욕을 회상하며 나는 생각했다. 그때의 나는 왜 그렇게 무력했을까? 왜 그들의 잔인한 말에 한마디도 반박하지 못했을까? 그 답을 찾기 위해선 시간을 10년도 더 전으로 돌려야 했다. 그때의 나는 지금의 나보다 훨씬 어렸고 세상의 쓴맛을 아직 모르는 순진한 여자였다. 외모에 특별히 신경 쓰지 않았고 화려하게 꾸미는 법도 몰랐다. 그저 평범하고 소박한 삶에 만족하며 살고 있었다. 내게 행복은 비싼 명품이나 화려한 외모가 아니라 따뜻한 가족과 소소한 일상 속에 있었다. 준혁을 처음 만난 건 한 친구의 결혼식이었다. 그는 잘생긴 얼굴에 반듯한 인상, 그리고 누가 봐도 좋은 집안 자제처럼 보였다. 처음에는 나와는 전혀 다른 세상의 사람이라고 생각했다. 그런데 그는 의외로 내게 먼저 다가왔고 소박한 나의 모습이 신선하고 편안하다며 호감을 표현했다. 내게는 그것이 큰 위안이 되었다. 화려한 여자들 틈에서 늘 소외감을 느끼던 내게 있는 그대로의 나를 좋아해주는 사람이 있다는 사실이 기뻤다. 우리는 그렇게 연인 관계로 발전했다. 연애 초기에는 모든 것이 행복했다.
준혁은 언제나 다정했고 나의 투박한 취향이나 촌스러운 옷차림에 대해서도 아무 말 하지 않았다. 오히려 그런 모습이 순수하고 매력적이라고 말해 주었다. 나는 그의 말에 진심으로 행복했다. 드디어 나를 온전히 이해해 주는 사람을 만났다고 생각했다. 우리의 관계가 진지해지면서 준혁은 결혼을 이야기하기 시작했다. 그리고 나는 설레는 마음으로 그의 가족에게 첫 인사를 가게 되었다. 그 만남이 내 삶의 모든 것을 뒤흔들게 될 줄은 꿈에도 알지 못했다. 준혁의 어머니는 소문대로 기품 있고 우아한 사람이었다. 마주 앉은 자리에서 그녀는 은은한 미소를 띠고 내게 여러 가지 질문을 던졌다. 직업, 가족, 취미 등 모든 질문에 나는 솔직하게 답했다. 그녀의 눈빛은 따뜻했지만 그 미소 뒤에 숨겨진 차가운 계산이 느껴지는 듯했다. 인사가 끝나고 집으로 돌아오는 길, 준혁은 내게 말했다. 어머니가 네가 좀 평범해 보인다고 하시더라. 그래도 착해 보여서 다행이래. 그때는 그 말이 그저 웃어넘길 수 있는 농담처럼 들렸다. 하지만 지금 생각해보면 그 말은 모든 불행의 시작을 알리는 작은 균열이었다. 그 후로 나는 준혁의 어머니를 만날 때마다 극심한 긴장감에 시달렸다. 그녀는 직접적으로 비난하지는 않았지만 언제나 나의 부족함을 우회적으로 지적했다. 내 피부톤에는 이런 색깔 옷이 더 잘 어울릴 텐데. 혹은 요즘은 자기 관리가 필수인데 너는 조금 더 노력해야겠다. 같은 시기였다. 그녀의 말들은 나에게 직접적인 상처를 주지 않았지만 나의 자존감을 조금씩 갉아먹었다. 나는 그녀의 말에 맞춰 나 자신을 바꾸기 시작했다. 칙칙해 보인다는 말을 듣고는 밝은 새 옷을 샀고 자기 관리를 위해 피부과에 다니고 화장법을 배웠다. 내 변화를 보며 준혁은 어머니 말씀 듣더니 더 예뻐졌네 라고 말했다. 그의 칭찬에 나는 기뻐해야 했지만 마음 한구석에는 씁쓸함이 남았다. 나는 준혁의 가족에게 인정받기 위해 그의 곁에 어울리는 사람이 되기 위해 나 자신을 지워가고 있었다. 그러나 아무리 노력해도 그들의 기준에 미치지 못한다는 불안감은 사라지지 않았다. 준혁의 어머니는 여전히 나를 볼 때마다 어딘가 부족한 눈빛을 보냈고 그녀의 미소는 늘 내게 낯설게 느껴졌다. 점점 더 나를 잃어가던 어느 날 우리는 양가 상견례를 마쳤다. 나는 이제 정말 준혁과 한 가족이 될 수 있다는 생각에 조금이나마 안도했다. 그들이 나를 정식으로 받아들였다고 믿었기 때문이다. 하지만 그 안도감은 곧 불안감으로 바뀌었다. 준혁의 어머니는 결혼 준비를 하는 내내 나를 압박했다. 웨딩드레스부터 혼수까지 모든 것이 그녀의 취향대로 정해져야 했다. 우리 집안 체면이 있지. 아무거나 할 수는 없지 않니? 그녀의 말 속에는 언제나 너는 우리에게 부족하다는 메시지가 담겨 있었다. 나는 그녀의 요구를 모두 들어주었다. 내 의견은 중요하지 않았다. 그저 그녀가 원하는 대로만 하면 모든 것이 평화로울 것이라고 생각했다. 하지만 그런 나의 노력은 오히려 그들을 더 거만하게 만들었다. 준혁은 여전히 침묵했다. 그는 내가 힘들어하는 것을 알면서도 어머니의 눈치를 보느라 아무 말도 하지 않았다. 나는 그때부터 서서히 깨닫기 시작했다. 준혁이 사랑했던 나의 평범함은 그의 어머니에게는 가장 큰 결점이었다는 것을. 그리고 준혁은 그 결점을 숨기려 했지. 나를 지키려 하지 않았다는 것을. 파혼 직전 우리는 마지막으로 그 레스토랑에서 만났다. 준혁은 내게 어머니가 너를 많이 불편해하셔. 아무래도 우리 결혼 다시 생각해 봐야 할 것 같아. 라고 말했다. 그의 말은 나를 향한 사랑이 아니라 그저 자신의 편의를 위한 결정이었다. 나는 그의 말을 들으며 내가 이 관계에서 무엇을 위해 그토록 노력해 왔는지를 곰곰이 생각했다.
나는 그들을 사랑했지만 그들은 나를 사랑하지 않았다. 그들이 원한 것은 그들의 기준에 맞는 재벌가 며느리라는 역할이었고 나는 그 역할에 맞지 않는 흠결 많은 사람이었다. 그때의 나는 너무 어렸다. 그들이 나의 외모를 평가하고 나의 존재를 부정할 때 나는 나 자신을 방어할 힘이 없었다. 그저 내가 부족한 것이라고, 내가 그들의 기대를 충족시키지 못하는 것이라고 자책했다. 나의 자존감은 이미 바닥까지 떨어져 있었고 나는 내가 아닌 다른 사람이 되기 위해 발버둥 치고 있었다. 그 레스 없이 말이다. 그때의 나는 나 자신을 잃어가고 있었던 것이다. 레스토랑에서 준혁의 어머니가 나에게 했던 잔인한 말들은 사실 예고편에 불과했다. 오랜 시간 동안 내가 겪어온 작은 모욕들이 쌓여 터져나온 거대한 화상 같은 것이었다. 그때의 나는 내 삶의 모든 가치가 타인의 시선에 달려있다고 믿었다. 그들의 인정이 나의 존재 이유라고 생각했다. 그래서 나는 그들의 말을 순순히 받아들였고 나의 파멸을 스스로 자초했다. 이제 와서 되돌아보면 그때의 나는 그들의 말에 맞서 싸워야 했다. 나의 평범함이 왜 문제인가요? 라고 당당히 물었어야 했다. 하지만 나는 그러지 못했다. 나는 그저 그들에게서 도망치는 것을 택했다. 레스토랑 문을 박차고 나온 그 순간 나는 비로소 그들에게서 벗어났다. 하지만 그와 동시에 나는 세상의 모든 사람들에게서도 멀어졌다. 그들이 내게 준 상처는 깊었고 나는 그 상처를 안고 외톨이가 되었다. 지금의 나는 그 외로움과 고요함에 익숙해졌지만 그 고요함 속에는 늘 그때의 상처가 살아 숨쉬고 있다. 그의 어머니가 던진 존재감 없는 이라는 말은 단순히 내 외모를 비난한 것이 아니었다. 그것은 나의 존재 자체를 부정하는 말이었다. 나는 그 말에 갇혀 한참을 허우적거렸다. 그리고 그 감옥에서 나를 꺼내줄 사람은 아무도 없었다. 나 자신이 용기를 내야만 했다. 그때의 나는 그 용기가 없었기에 지금의 고요한 삶을 살고 있는지도 모른다. 그러나 이 고요함 속에서도 나는 가끔씩 묻는다. 만약 그때 내가 다른 선택을 했더라면 나의 삶은 어떻게 바뀌었을까? 그리고 이제 나는 그 질문에 대한 답을 찾기 위해 다시 한번 나의 과거를 들여다보고 있는 것이다. 그날의 파혼 선언은 내 삶에 대한 예의이자 마지막 자존심이었다. 결혼을 다시 생각해 봐야 할 것 같아 라는 준혁의 무책임한 말에 나는 더 이상 그들의 세상에 머물 이유가 없다고 생각했다. 그의 어머니가 내 외모를 깎아내리던 그 잔인한 말들을 침묵으로 일관했던 그의 모습을 떠올리자 더 이상 비굴하게 그 자리에 앉아 있을 수가 없었다. 나는 차가운 정적이 흐르는 레스토랑에서 벌떡 일어섰다. 내 손에 들린 커피잔이 미세하게 흔들렸고 그 잔 속의 검은 커피가 마치 내 마음처럼 요동치는 것 같았다. 생각할 것도 없이 여기서 끝내는 게 맞겠네요. 나는 떨리는 목소리를 애써 가라앉히며 말했다. 내 말에 준혁은 그제야 고개를 들었다. 그의 얼굴에는 놀라움과 당황스러움이 뒤섞여 있었다. 그는 내가 순순히 그들의 뜻을 따를 것이라 예상했던 것일까? 아니면 내가 매달릴 것이라 생각했던 것일까? 나는 그의 표정을 보고 더욱 확신했다. 이 사람은 나를 사랑한 것이 아니라 그저 자신의 삶에 잠시 들렀다가는 평범한 여자쯤으로 여겼을 뿐이다. 그의 어머니는 나의 단호한 말에 표정을 굳혔다. 그녀는 내가 감히 자신들의 권위에 맞서 파혼을 선언할 줄은 몰랐을 것이다. 아가씨, 지금 이게 무슨 무례한 행동이니? 그녀의 목소리가 한층 더 차가워졌다. 나는 그녀의 물음에 대답하는 대신 조용히 내 가방을 챙겼다. 내 손이 떨리는 것을 들키고 싶지 않았다. 나는 애써 차분한 척 그들의 테이블을 떠났다. 뒤돌아 나오면서 나는 그들의 얼굴을 다시 보지 않으려 애썼다.
그들의 눈에 비친 나의 모습이 얼마나 초라하고 볼품없을지 더 이상 확인하고 싶지 않았다. 레스토랑의 문을 열고 나서는 순간 따스한 햇살이 쏟아져 들어왔지만 나는 그 빛을 느낄 수 없었다. 모든 것이 회색빛으로 변해버린 것 같았다. 나는 무작정 걷고 또 걸었다. 내 발이 어디로 향하는지 알 수 없었다. 그저 이 현실로부터, 나를 옥죄어오는 비난과 모욕으로부터 멀어지고 싶었다. 눈에서는 눈물이 쉼없이 흘러내렸다. 끄끄거리며 우는 소리를 숨기기 위해 나는 더 빨리 걸었다. 거울 속의 나는 더 이상 내가 아니었다. 나는 그들의 말처럼 존재감 없는 칙칙하고 평범한 여자였다. 이 세상 어디에도 내가 설 곳은 없는 것 같았다. 그렇게 한참을 걷다 정신을 차렸을 때 나는 낯선 동네의 작은 공원 벤치에 주저앉아 있었다. 해가 지고 어둠이 깔리기 시작하자 공원에는 아무도 없었다. 나는 텅 빈 벤치에 홀로 앉아 아무도 없는 허공에 대고 속으로 외쳤다. 왜 내게 이런 일이 벌어졌을까? 내가 그토록 그들에게 인정받고 싶었던 이유는 무엇일까? 그들이 말하는 완벽함이라는 것은 대체 무엇일까? 나는 모든 것을 포기하고 싶었다. 이대로 세상이 끝났으면 좋겠다고 생각했다. 그때 저 멀리서 한 남자가 걸어오고 있었다. 그는 손에 맥주캔 하나를 들고 벤치에서 조금 떨어진 곳에 있는 운동기구에 기대어 섰다. 그는 나를 힐끗 보더니 이내 시선을 돌려 밤하늘을 바라봤다. 그 남자는 내가 파혼 선언을 했던 그 레스토랑에서 우연히 마주쳤던 한 사람이었다. 그는 그날 우리 테이블 근처에 앉아 있었고 나는 그의 얼굴을 어렴풋이 기억하고 있었다. 나는 그가 나를 알아볼까 두려워 고개를 숙였다. 그는 조용히 맥주를 마시며 서 있었다. 아무 말 없이 그저 그 자리에 서 있을 뿐이었다. 그의 존재는 내게 아무런 위협도 되지 않았지만 왠지 모르게 그의 존재가 나를 안심시키는 듯한 기분이 들었다. 나는 그가 나를 보고 있다는 것을 알았지만 나를 섣불리 위로하거나 말을 걸지 않았다. 어쩌면 그는 나보다 더 깊은 외로움을 가진 사람일지도 모른다는 생각이 들었다. 밤이 깊어지고 공원에는 차가운 밤 공기만 가득했다. 나는 더 이상 눈물이 나오지 않는다는 것을 깨달았다. 그저 멍하니 앉아 있었다. 그때 그가 내게 다가왔다. 그리고는 아무 말 없이 내가 앉아있는 벤치 옆에 조용히 섰다. 나는 그에게서 희미하게 담배 냄새와 함께 알 수 없는 꽃향기가 났다. 그는 내게 손수건을 건넸다. 괜찮습니다. 나는 떨리는 목소리로 겨우 대답했다. 그는 내 대답을 듣고도 아무 말 없이 손수건을 내 손에 쥐어주었다. 나는 그의 손수건을 받아들었고 그 순간 그의 손에서 느껴지는 따뜻한 온기에 눈물이 다시 핑 돌았다. 나는 차마 그를 쳐다보지 못하고 고개를 숙인 채 손수건을 꼭 쥐고 있었다. 그는 더 이상 아무 말도 하지 않고 다시 원래 서 있던 자리로 돌아갔다. 그의 무언의 위로에 나는 조금씩 정신을 차릴 수 있었다. 나는 그의 손수건으로 눈물을 닦았다. 하얀색 손수건에는 아무런 무늬도 없었다. 그는 왠지 모르게 차갑고 도시적인 분위기를 풍기는 사람이었지만 그의 행동은 따뜻했다. 그는 내게 이름도 위로의 말도 건네지 않았다. 그저 내가 외롭지 않도록 내 옆에 잠시 머물러 주었을 뿐이다. 나는 그에게서 알 수 없는 안도감을 느꼈다. 어쩌면 나는 누군가의 따뜻한 위로가 필요했던 것이 아니라 그저 묵묵히 내 옆에 있어줄 사람이 필요했던 것인지도 모른다. 그날 밤 나는 그의 손수건을 주머니에 넣고 집으로 돌아왔다. 그리고 그날 이후 나는 완전히 다른 사람이 되었다. 나는 더 이상 준혁의 가족에게 인정받으려 애썼던 내가 아니었다. 나는 그저 나 자신으로 돌아왔다. 나는 모든 연락을 끊고 세상으로부터 완전히 고립되었다.
그리고 그때부터 나의 삶은 고요하고 외로운 시간이 되었다. 하지만 그 외로움은 누군가에게 버려진 외로움이 아니었다. 나 스스로 선택한 외로움이었다. 나는 그저 나 자신을 온전히 마주하고 나 자신을 사랑하는 법을 다시 배우고 싶었다. 그날의 사건은 내 삶을 파괴했지만 동시에 새로운 삶을 시작할 수 있는 기회를 주었다. 나는 더 이상 다른 사람의 기대에 맞춰 나를 바꾸지 않으리라 다짐했다. 나는 나의 평범함을 사랑하고 나의 소박한 행복을 찾아 나섰다. 나는 직장을 그만두고 오래전부터 꿈꿔왔던 작은 서점을 열었다. 그곳에서 나는 나를 온전히 마주할 수 있었다. 책들은 내게 위로를 건네주었고 나는 그곳에서 나 자신을 조금씩 회복해 나갔다. 물론 그 상처가 완전히 사라진 것은 아니었다. 나는 여전히 가끔씩 그들의 말이 떠올라 가슴이 아파왔다. 하지만 이제는 그 아픔에 잠식되지 않고 그저 상처를 끌어안고 살아가는 법을 배웠다. 그때의 나는 너무나 나약했지만 지금의 나는 그 상처를 견뎌내고 일어설 수 있을 만큼 강해졌다. 나는 벤치에서 만났던 그 남자가 누구인지, 왜 내게 손수건을 건넸는지 알지 못한다. 하지만 그의 따뜻한 손길은 내게 세상의 모든 것이 무너진 순간에도 아직 세상에는 따뜻한 온기가 남아있다는 사실을 알려주었다. 그리고 그 작은 온기가 내가 다시 일어설 수 있는 작은 용기가 되었다. 나는 그렇게 스스로를 치유하며 살아가고 있었다. 텅 빈 마음에 새로운 것을 채워 넣기보다는 그저 텅 빈 채로 존재하고 싶었다. 더 이상 사랑을 꿈꾸지 않았고 누군가에게 기대지도 않았다. 그렇게 고요하고 평화로운 시간들을 보내며 나는 잃어버렸던 나 자신을 되찾았다. 그리고 나는 그때 알지 못했다. 내가 그토록 잊고 싶었던 과거의 상처가 오히려 미래의 나를 더 단단하고 아름답게 만들어줄 것이라는 것을, 그리고 나의 삶에 다시 한번 기적 같은 사랑이 찾아올 것이라는 것을. 그때 나는 그저 나의 작은 서재에서 조용히 책을 읽으며 세상으로부터 고립된 삶을 살아가고 있었을 뿐이었다. 그날 이후 나는 나를 세상과 단절시켰다. 작은 책방, 고요한 오후의 서재는 내게 외부로부터 나를 지켜주는 견고한 성벽이었다. 낯선 사람들의 시선과 말 한마디에 상처 입을까 두려워 나는 스스로를 이 작은 공간에 가두었다. 책방 안에서는 아무도 나의 외모를 평가하지 않았고 나의 평범함을 깎아내리지 않았다. 그저 책을 읽고 싶은 사람들과 소박한 이야기를 나눌 수 있는 나만의 안전지대였다. 하지만 상처는 쉽게 아물지 않았다. 가끔씩 예전 직장 동료들이나 지인들과 우연히 마주칠 때면 그들의 낯선 시선에 가슴이 철렁 내려앉았다. 그들은 내가 왜 갑자기 모든 것을 그만두고 이런 작은 책방을 운영하게 되었는지 궁금해했지만 나는 그들에게 어떤 설명도 하지 않았다. 그저 어색한 미소를 지으며 책이 좋아서요 라고 대답할 뿐이었다. 그럴 때마다 나는 그들의 눈빛 속에서 도망친 사람이라는 낙인을 읽는 것 같아 괴로웠다. 나는 아직도 그날의 모욕에서 완전히 벗어나지 못한 채 상처를 끌어안고 살아가고 있었다. 그럼에도 불구하고 나의 일상은 평화로웠다. 아침 일찍 서재 문을 열고 갓 내린 커피 향을 맡으며 하루를 시작하고 손님들이 읽다 간 책의 페이지를 조심스럽게 정리하는 일. 그 모든 것이 내게는 큰 위안이었다. 나는 더 이상 다른 사람의 시선을 의식하며 나 자신을 바꾸려 애쓰지 않았다. 그저 편안한 옷을 입고 화장기 없는 얼굴로 하루를 보냈다. 처음에는 어색했지만 시간이 지날수록 있는 그대로의 나를 마주하는 것이 편안해졌다. 그의 방문은 언제나 조용하고 규칙적이었다. 나는 그를 공원의 남자라고 부르기로 했다. 그날 밤 낯선 공원에서 내게 손수건을 건네주었던 바로 그 남자. 그는
일주일에 두세 번, 늦은 오후나 초저녁에 책방을 찾았다. 그는 언제나처럼 조용히 들어와 신간 코너나 시집 코너를 둘러봤다. 우리 사이에는 어색한 침묵이 흘렀지만 그 침묵은 불쾌하지 않았다. 오히려 평화로웠다. 나는 그가 어떤 사람인지, 왜 늘 혼자인지 알지 못했지만 그의 눈빛 속에는 왠지 모르게 나와 비슷한 종류의 외로움이 깃들어 있는 것 같았다. 나는 그를 의식하기 시작했다. 그가 책방에 들어설 때 나는 맑은 종소리를 듣고 그의 발걸음 소리에 귀를 기울였다. 그는 한 번도 내게 사적인 질문을 한 적이 없었고 나는 그의 이름조차 몰랐다. 우리는 그저 책과 커피, 그리고 고요함 속에서 서로의 존재를 나누는 관계였다. 그의 방문은 내게 작은 기쁨이자 하루의 기대가 되었다. 처음에는 그저 낯선 사람의 방문에 불과했지만 그의 일관되고 조용한 행동은 내게 알 수 없는 신뢰를 주었다. 나는 그의 눈빛 속에서 그 어떤 판단이나 평가도 읽을 수 없었다. 그는 그저 나를 책방 주인으로, 한 사람으로 존중하고 있었다. 그의 미소는 언제나 희미했지만 따뜻했다. 그는 내가 추천해준 책을 읽고는 다음 방문 때 잘 읽었습니다. 좋았습니다. 라고 짧게 말하곤 했다. 그의 간결한 한마디가 내게는 큰 칭찬처럼 느껴졌다. 어느 날 비가 억수같이 쏟아지던 오후, 그는 책방에 들어와 책을 사는 대신 창가에 앉아 커피를 마시며 한참 동안 창밖을 바라봤다. 나는 그에게서 우산을 건네주었던 날에 따뜻한 온기를 다시 느꼈다. 그날 나는 그에게 처음으로 물었다. 비 오는 날을 좋아하시나 봐요. 그는 고개를 돌려 나를 바라보며 희미하게 미소 지었다. 그의 눈빛은 깊고 고요했다. 아니요, 그냥 혼자 생각할 시간이 필요해서요. 그의 대답에 나는 아무 말도 할 수 없었다. 나는 그가 어떤 생각을 하고 있는지 알 수 없었지만 그가 나와 같은 외로움을 가진 사람이라는 것을 직감했다. 그날 이후 우리는 조금씩 대화를 나누기 시작했다. 거창한 이야기는 아니었다. 그저 날씨에 대한 이야기, 책에 대한 이야기, 혹은 평범한 일상에 대한 이야기였다. 하지만 그 짧은 대화 속에서 나는 그에게서 알 수 없는 편안함을 느꼈다. 그의 이름이 재현이라는 것을 알게 된 것도 그 즈음이었다. 그는 내가 건넨 커피잔을 들고 고맙습니다. 재현이라고 합니다. 라고 말했다. 나는 그의 이름이 그의 인상과 참 잘 어울린다고 생각했다. 그의 이름은 따뜻하면서도 단단한 느낌을 주었다. 나는 내 이름을 말했지만 그는 굳이 내 이름을 부르지 않았다. 그저 나를 존중하는 눈빛으로 바라볼 뿐이었다. 재현은 내게 위로의 말을 건네지 않았다. 나의 상처에 대해 알지 못했고 알려고 하지도 않았다. 하지만 그의 존재 자체가 내게는 큰 위로가 되었다. 그는 내가 굳이 힘든 척하지 않아도, 괜찮은 척하지 않아도 되는 유일한 사람이었다. 나는 그와 함께 있을 때 그저 나 자신으로 존재할 수 있었다. 그의 조용하고 묵묵한 존재감은 마치 내 삶의 어둠 속에 한 줄기 빛이 되어주는 것 같았다. 나는 더 이상 숨지 않았다. 나의 상처를 외면하지도 않았다. 그저 상처를 끌어안고 그의 따뜻한 눈빛을 바라보며 나 자신을 조금씩 용서하고 있었다. 어느덧 나의 삶은 재현의 방문을 중심으로 돌아가기 시작했다. 그의 발걸음 소리를 기다리고 그의 희미한 미소를 떠올리며 하루를 보냈다. 나는 내가 다시 누군가를 기다리는 감정을 느끼게 될 줄은 꿈에도 몰랐다. 그것은 사랑이 아니었다. 그저 깊은 동질감과 안도감이었다. 그와 함께 있을 때 나는 더 이상 외톨이가 아니었다. 나는 그에게서 나의 삶을 다시 시작할 수 있는 작은 용기를 얻고 있었다. 그날의 모욕은 나를 한없이 깎아내렸지만 동시에 나에게 진정한 나를 찾을 수 있는 기회를 주었다.
나는 그들의 잔인한 말들이 나를 나약하게 만들지 않았다는 것을 깨달았다. 오히려 그 말들은 내게 내면의 목소리에 귀를 기울일 수 있는 힘을 주었다. 그리고 그 힘으로 나는 재현이라는 따뜻하고 진실된 사람을 만날 수 있었다. 그는 나를 재벌가의 며느리로서 평가하지 않았다. 그저 나의 존재 자체를 있는 그대로 받아주었다. 나는 그에게서 진짜 존재감을 되찾고 있었다. 나는 여전히 그의 삶에 대해 아는 것이 거의 없었다. 그가 어떤 일을 하는지, 어떤 가족이 있는지 알지 못했다. 하지만 그것은 중요하지 않았다. 중요한 것은 우리가 서로의 외로움을 이해하고 말하지 않아도 통하는 무언가가 있다는 사실이었다. 나는 이제 더 이상 외로움에 잠식되지 않았다. 나의 마음은 서서히 채워지고 있었다. 재현은 마치 나의 깨진 마음을 조각조각 맞추어주는 조각가처럼 나의 삶을 조금씩 회복시켜주고 있었다. 나는 그의 따뜻한 손길에 힘입어 나의 삶을 다시 시작할 수 있는 작은 용기를 얻고 있었다. 그리고 나는 알지 못했다. 나의 삶에 찾아온 이 작은 희망이 곧 나의 삶 전체를 뒤흔들 거대한 운명의 서막이라는 것을 그날에 나는 더 이상 외로움에 잠식되지 않았다. 재현의 조용하고 묵묵한 존재감은 내 삶의 어두운 구석구석을 채워주었고 나는 그에게서 알 수 없는 따뜻함을 느꼈다. 그와 함께 있는 시간은 내게 가장 평화로운 순간이었다. 그는 내가 굳이 애쓰지 않아도 있는 그대로의 나를 받아들여 주었다. 나의 지난 상처를 모르는 척했지만 그의 눈빛은 언제나 나를 위로하고 있었다. 나는 그와 함께 있을 때 내가 아닌 다른 사람이 될 필요가 없었다. 어느덧 겨울이 찾아왔고 책방의 창밖으로는 하얀 눈이 소리 없이 내리고 있었다. 서재는 평소보다 더 고요했고 따뜻한 난로 옆에 앉아 나는 재현과 마주 앉아 있었다. 그는 늘 그렇듯 책을 읽고 있었고 나는 그를 힐끔거리며 바라봤다. 그의 옆모습은 고요하고 단단해 보였다. 나는 그에게서 한 번도 본 적 없는 깊은 안정감을 느꼈다. 그가 나에게 건네는 작은 말 한마디, 따뜻한 미소 하나가 내 얼어붙은 마음을 조금씩 녹이고 있었다. 그날 밤 그는 읽던 책을 덮고 나를 바라봤다. 그의 눈빛은 평소보다 더 깊고 진지했다. 나는 알 수 없는 긴장감에 휩싸였다. 무슨 할 말이라도 있으세요? 내가 조심스럽게 묻자 그는 희미하게 미소 지으며 말했다. 처음 봤을 때부터 지금까지 나는 당신을 계속 지켜봐 왔습니다. 그의 갑작스러운 고백에 나는 심장이 쿵 하고 내려앉는 것을 느꼈다. 아마 당신은 기억하지 못할 겁니다. 오래전 당신이 한창 결혼 준비를 할 때였죠. 그의 말에 나는 숨을 멈췄다. 그때 당신은 늘 불안해 보였습니다. 완벽하게 보이려고 애썼지만 당신의 눈빛은 늘 흔들리고 있었죠. 그리고 그날 그 레스토랑에서 당신이 모욕을 당하는 것을 봤습니다. 그는 조용히 말을 이어갔다. 나는 그때 당신에게 아무 말도 해줄 수 없었습니다. 그저 당신의 아픔을 묵묵히 지켜보는 것 외에는 할 수 있는 일이 없었죠. 당신이 무너지는 것을 보았을 때 나는 당신에게 손수건을 건네고 싶었습니다. 당신을 안아주고 싶었죠. 그의 말을 듣는 내내 나는 눈물이 쏟아질 것 같았다. 그는 내가 가장 숨기고 싶었던 과거의 상처를 모두 알고 있었다. 그는 내가 가장 나약했던 순간을 목격했다. 하지만 그는 나를 비웃거나 동정하지 않았다. 그의 눈빛은 따뜻한 연민과 진실한 존경으로 가득 차 있었다. 그는 내가 파괴되던 순간부터 이 작은 서재에서 스스로를 치유해 나가는 모든 과정을 지켜봐 왔던 것이다. 나는 당신의 용기에 반했습니다. 재현이 말을 이었다. 그들에게서 벗어나 홀로 설 용기. 다시는 다른 사람의 기대에 맞춰 살지 않겠다고 다짐한 당신의 강인함에 매료되었습니다.
당신은 화려하거나 눈에 띄지 않아도 그 누구보다 빛나는 사람입니다. 그의 말은 나의 가장 깊은 곳에 있는 상처를 어루만져 주었다. 나는 그의 말 속에서 내가 그토록 찾고 싶었던 존재감의 진정한 의미를 깨달았다. 나의 존재감은 타인의 평가가 아니라 나 스스로의 용기와 강인함에 있었다. 그는 조용히 자리에서 일어나 내 앞으로 다가와 무릎을 꿇었다. 그의 손에는 빛나는 보석이 박힌 반지가 아닌 낡은 은색 책갈피가 들려 있었다. 이것은 내게 가장 소중한 것입니다. 내가 당신의 서재에서 처음으로 읽었던 책에 끼워져 있던 책갈피죠. 나는 당신의 삶의 한 페이지에 나의 페이지를 끼워 넣고 싶습니다. 내가 당신의 책이 되고 당신이 나의 책이 되어 주었으면 좋겠습니다. 그리고 함께 우리의 마지막 페이지를 써나갔으면 좋겠습니다. 그의 청혼은 화려한 이벤트가 아니었다. 하지만 그 어떤 화려한 청혼보다 진심이 담겨 있었다. 그는 나의 상처와 아픔을 모두 이해하고 그것까지 사랑하겠다는 진실한 마음을 보여주었다. 그의 눈을 바라보자 나는 다시 한번 눈물이 터져 나왔다. 그 눈물은 슬픔의 눈물이 아니었다. 깊은 감동과 안도감의 눈물이었다. 나는 그에게서 내가 평생을 기다려왔던 구원을 보았다. 하지만 나의 마음 한구석에는 여전히 두려움이 남아있었다. 나는 그들의 잔인한 말들이 귓가에 맴도는 것을 느꼈다. 칙칙한 피부톤, 존재감 없는 얼굴. 나는 과연 다시 한번 누군가를 믿고 사랑할 수 있을까? 만약 그가 준혁처럼 변해버린다면 나는 다시 한번 상처를 감당할 수 있을까? 나는 고개를 숙이고 내 마음속 깊은 곳에 있는 두려움과 마주했다. 재현은 내가 침묵하는 동안 아무런 재촉도 하지 않고 묵묵히 기다려주었다. 괜찮습니다. 당신이 어떤 결정을 내리든 나는 당신을 존중합니다. 그의 목소리는 차분하고 따뜻했다. 그의 진심을 믿어야 한다는 것을 알았지만 나의 상처는 너무 깊었다. 나는 떨리는 목소리로 겨우 말했다. 저는 저의 과거가 두렵습니다. 당신의 세상에 어울리지 않는 평범한 제가 또다시 당신에게 상처를 줄까봐 두렵습니다. 재현은 내 말을 듣고 조용히 미소 지었다. 나는 당신의 세상에 어울리고 싶습니다. 당신의 평범함을 사랑합니다. 그리고 내가 당신에게 주고 싶은 것은 상처가 아니라 당신의 모든 과거를 보듬어 줄 수 있는 사랑입니다. 그의 말에 나는 마침내 용기를 냈다. 나는 이 사람을 믿고 싶었다. 이 사람의 따뜻한 마음이 나의 오랜 상처를 치유해 줄 수 있을 것이라 믿었다. 나의 마음은 더 이상 두려움에 갇혀 있지 않았다. 나는 고개를 들어 그의 눈을 바라봤다. 그리고 결심했다. 나의 삶을 다시 한번 그에게 맡기기로. 나의 마지막 자존심과 용기를 걸고 이 사랑의 모든 것을 걸어보기로. 나는 그의 손에 들린 책갈피를 조심스럽게 잡았다. 고맙습니다. 당신의 마음을 받아들일게요. 나의 말에 그는 환하게 미소 지었고 그의 눈에는 따뜻한 눈물이 고여 있었다. 그날 밤 우리는 더 이상 혼자가 아니었다. 우리는 서로의 손을 맞잡고 함께 미래를 약속했다. 창밖으로는 여전히 눈이 내리고 있었지만 우리의 마음은 그 어느 때보다 따뜻했다. 나는 내가 그토록 바라던 평화와 안정을 재현이라는 사람에게서 찾았다는 것을 깨달았다. 그의 사랑은 화려한 보석보다 더 빛나고 어떤 거창한 말보다 더 큰 힘을 가지고 있었다. 나는 나의 새로운 삶의 시작을 알리는 이 순간을 영원히 기억할 것이다. 그리고 우리는 함께 이 세상의 모든 역경을 헤쳐나갈 준비를 하고 있었다. 결혼을 결심한 후 나는 매일 아침 눈을 뜰 때마다 새로운 삶의 시작을 실감했다. 재현과 함께하는 미래는
따뜻하고 평화로울 것이라 믿어 의심치 않았다. 우리는 화려한 결혼식 대신 우리 둘만 아는 조용한 서약식을 올리기로 했다. 내게 중요한 것은 세상의 축복이 아니라 재현과의 진심 어린 약속이었기 때문이다. 우리는 혼인신고를 먼저 하기로 했고 필요한 서류들을 준비하기 위해 잠시 만났다. 그날도 평소와 다름없는 평화로운 오후였다. 재현은 커피를 마시며 내게 필요한 서류들을 건넸다. 나는 서류들을 꼼꼼히 살펴보며 빈칸을 채워나갔다. 그때 나는 재현이 건넨 서류 중 하나에서 그의 전체 이름을 보게 되었다. 그의 이름 옆에는 내가 알고 있는 평범한 이름 외에 아주 낯선 직함과 소속 회사가 적혀 있었다. 한성그룹 대표이사 최재현. 나는 그 이름을 보고도 한참 동안 그 의미를 파악하지 못했다. 한성그룹이라니. 그건 내가 알고 있는 재계 서열 상위권을 다투는 거대 기업의 이름이었다. 내 손이 덜덜 떨리기 시작했다. 나는 떨리는 시선으로 재현을 바라봤다. 그는 커피잔을 들고 있었지만 나의 심상치 않은 표정을 읽었는지 조용히 커피잔을 내려놓았다. 왜 그러세요? 무슨 문제라도 있나요? 그의 목소리는 언제나처럼 차분했지만 나는 그의 말 속에서 알 수 없는 거리를 느꼈다. 나는 손에 들린 서류를 재현에게 내밀었다. 이게 뭐예요? 나의 목소리가 심하게 떨렸다. 재현은 서류를 훑어보더니 깊은 한숨을 내쉬었다. 그의 표정에는 미안함과 함께 무거운 책임감이 서려 있었다. 미안합니다. 당신에게 미리 말하지 못했습니다. 그는 조심스럽게 말을 꺼냈다. 나는 한성그룹의 대표이사 최재현입니다. 하지만 나는 당신에게 그저 재현이라는 한 사람으로 다가가고 싶었습니다. 나의 배경이 당신의 결정에 영향을 미치지 않기를 바랐습니다. 그의 고백은 내게 충격 그 자체였다. 나는 내가 도망쳐온 세상의 정점에 그가 서 있었다는 사실을 믿을 수 없었다. 내 앞에 앉아있는 이 남자는 내가 알고 있는 조용하고 소박한 책방의 단골 손님이 아니었다. 그는 엄청난 부와 권력을 가진 재벌 총수였다. 나는 그의 말에 고개를 끄덕이면서도 마음속으로는 혼란스러웠다. 그가 나를 처음 만났을 때부터, 내가 파혼을 당한 순간부터 그는 이미 나의 모든 것을 알고 있었다. 그는 모든 것을 가진 사람이었지만 나는 그에게서 그 어떤 부와 권력의 냄새도 맡지 못했다. 그는 늘 평범한 옷을 입고 평범한 커피를 마시며 평범한 사람인 척 행동했다. 왜 저에게는 말하지 않았나요? 나는 겨우 떨리는 목소리로 물었다. 그의 대답은 나의 마음을 더욱 아프게 했다. 나의 배경을 알았다면 당신이 나를 있는 그대로 봐주지 못할까봐 두려웠습니다. 나는 당신의 순수한 마음과 따뜻한 시선이 필요했습니다. 당신의 책방에서 나는 잠시나마 나의 모든 것을 잊을 수 있었습니다. 당신은 내가 유일하게 마음 편히 쉴 수 있는 곳이었습니다. 그의 진심이 담긴 말에 나는 혼란스러웠다. 그가 거짓말을 했다고는 생각하지 않았지만 그의 거대한 비밀이 나의 평화로운 삶을 송두리째 흔들어 놓는 것 같았다. 그날 밤 나는 잠을 이룰 수 없었다. 거울 속에 나는 여전히 평범하고 존재감 없는 여자였다. 나는 과연 그와 함께 그 거대한 세상 속에서 살아갈 수 있을까? 나는 또다시 그들의 잔인한 평가를 견뎌내야 할지도 모른다는 두려움에 휩싸였다. 칙칙한 피부톤, 눈에 띄지 않는 얼굴, 존재감 없는 사람. 그의 어머니가 했던 말들이 다시금 귓가에 맴돌았다. 준혁의 어머니는 내가 평범하다는 이유로 나를 내쳤다. 그런데 재현은 나의 평범함을 사랑한다고 했다. 나는 그의 사랑을 믿었지만 그의 세상에 대한 두려움을 떨쳐낼 수 없었다. 다음 날, 재현은 나를 찾아왔다. 그는 내가 어떤 생각을 하고 있는지
모두 알고 있다는 듯한 눈빛으로 나를 바라봤다. 나의 세상이 당신을 겁먹게 했을 거라 생각합니다. 하지만 나의 세상은 당신의 세상이기도 합니다. 나는 당신을 다시 외톨이로 만들지 않을 겁니다. 우리의 관계는 나의 부와 권력이 아니라 당신의 용기와 나의 진심으로 시작된 겁니다. 그는 내 손을 잡으며 말했다. 그의 손은 따뜻하고 단단했다. 나는 그의 말과 행동에서 그의 진심을 느꼈다. 나는 그의 배경을 사랑한 것이 아니었다. 나는 그저 그를 사랑했다. 그의 따뜻한 눈빛과 조용한 미소를 사랑했다. 그는 나를 위해 모든 것을 다해주겠다고 말했다. 나의 작은 책방을 더 크게 만들어주고 내가 원하는 모든 것을 들어주겠다고 했다. 하지만 나는 그의 도움을 거절했다. 저는 이 책방이 좋습니다. 이곳에서 저는 저 자신을 되찾았습니다. 당신이 원하는 것은 나의 편안함이지 나의 화려함이 아니잖아요. 나의 말에 그는 환하게 웃었다. 맞습니다. 나는 당신의 평범함과 행복을 사랑합니다. 우리는 그렇게 서로의 진심을 확인했고 나의 두려움은 조금씩 사라져갔다. 그 무렵 준혁과 그의 어머니는 내가 재벌가 총수와 결혼한다는 소식을 듣게 되었다. 그들은 처음에는 그 소식을 믿지 않았다고 했다. 그들이 눈에 담아두었던 존재감 없는 여자가 자신들보다 훨씬 더 거대한 권력을 가진 남자와 결혼한다는 사실이 그들에게는 충격이었을 것이다. 나는 그들의 소식을 전해 들었을 때 아무런 감정도 느끼지 못했다. 승리감도 복수심도 아니었다. 그저 아련한 연민만이 남았을 뿐이었다. 그들은 결국 외모와 배경이라는 덧없는 것에 자신들의 행복을 걸었던 것이다. 재현과 나는 조용히 결혼식을 올렸고 우리는 함께 새로운 삶을 시작했다. 나는 여전히 나의 작은 책방을 운영했고 그는 여전히 바쁜 사업가였다. 하지만 우리는 매일 밤 서로의 하루를 이야기하며 진정한 가족이 되었다. 그는 나를 그들의 화려한 세상으로 끌어들이려 하지 않았다. 대신 그는 나의 세상으로 들어와 주었다. 그는 나의 책방에서 함께 책을 읽고 커피를 마셨다. 나는 그의 따뜻한 눈빛을 보며 내가 그를 진심으로 사랑하고 있다는 것을 다시 한번 깨달았다. 나의 삶은 다시 한번 새로운 도전을 맞이하게 되었다. 나는 더 이상 세상의 시선으로부터 나를 숨기지 않을 것이다. 재현의 곁에서 나는 나의 평범함과 존재감을 지켜나갈 것이다. 나의 상처는 완전히 사라지지 않았지만 재현의 사랑은 그 상처를 아름다운 흔적으로 바꾸어주고 있었다. 나는 이제 두렵지 않다. 재현과 함께라면 어떤 시련이 닥쳐도 이겨낼 수 있을 것 같았다. 나의 구원은 바로 이 사람과 함께하는 삶이었다. 결혼이라는 것은 내 삶의 마법 같은 변화를 가져다 주지 않았다. 여전히 나는 나의 작은 책방을 운영하는 사람이었고 재현은 그의 거대한 기업을 이끄는 사람이었다. 우리의 삶은 여전히 각자의 궤도를 돌고 있었지만 그 궤도에는 이제 서로를 향한 단단한 연결고리가 생겼다. 그 연결고리는 화려한 보석이나 값비싼 물건이 아니라 서로에 대한 깊은 존경과 진실한 이해였다. 나는 그를 그의 지위나 부로 판단하지 않았고 그는 나를 나의 평범함으로 판단하지 않았다. 우리는 그저 나와 재현이라는 한 사람으로서 서로를 사랑했다. 우리의 신혼생활은 여느 부부와 크게 다르지 않았다. 재현은 매일 바쁜 하루를 보냈지만 그는 언제나 저녁 늦게라도 나의 책방으로 찾아왔다. 그는 나의 작은 책방을 마치 자신의 거대한 집무실보다 더 편안하게 여겼다. 오늘 하루는 어땠어요? 그의 따뜻한 물음은 나의 하루를 마무리하는 가장 행복한 순간이었다. 나는 그에게 오늘 책방을 찾았던 꼬마 손님의 이야기, 새로 입고된 책 이야기, 혹은 그저 평범한 내 일상 이야기를 들려주었다. 그는 나의 이야기를
하나하나 경청하며 그의 얼굴에 희미한 미소를 띄었다. 재현은 내게 그의 거대한 세상으로 오라고 강요하지 않았다. 오히려 그는 나의 세상 속으로 들어와 주었다. 그는 퇴근 후 양복을 입은 채 나의 책방에 앉아 내가 건넨 시집을 읽는 것을 즐겼다. 그의 옆에 앉아 그를 바라보는 것만으로도 나는 행복했다. 그의 모습은 그 어떤 재벌 총수보다 더 평범하고 인간적으로 보였다. 나는 그에게서 돈과 권력의 냄새를 맡는 대신 따뜻한 온기와 깊은 지혜를 느꼈다. 재현과 함께하는 동안 나는 나 자신을 온전히 되찾았다. 예전에 나는 준혁의 어머니가 했던 말들에 갇혀 나의 평범함을 부끄러워하고 숨기려 했다. 하지만 재현은 나의 평범함을 가장 아름다운 부분으로 여겨주었다. 당신이 내 삶에 들어와 주어 나는 비로소 평화를 찾았습니다. 당신의 책방처럼 당신의 삶은 고요하고 아름답습니다. 그의 말 한마디는 나의 상처를 어루만져 주었고 나는 더 이상 나의 과거를 두려워하지 않게 되었다. 나는 조금씩 자신감을 회복해 나갔다. 재현은 나의 의견을 존중하고 나의 생각을 귀담아 들었다. 그는 내가 어떤 말을 하든 나의 말에 가치를 부여해 주었다. 당신의 시선은 늘 진실을 꿰뚫는 것 같아. 당신이 좋다고 한 책은 언제나 사람들의 마음을 움직이더군요. 그의 칭찬은 나를 더 나은 사람으로 만들었다. 나는 더 이상 침묵하지 않았다. 나의 생각을 당당하게 말했고 나의 존재를 숨기지 않았다. 재현의 사랑은 나의 잠재력을 깨워주었고 나는 그에게서 진정한 존재감을 얻었다. 나는 재현의 세상에 발을 들여놓는 것을 두려워하지 않게 되었다. 그와 함께 공식적인 자리에 참석할 때면 나는 더 이상 나의 외모나 배경에 대해 불안해하지 않았다. 나는 나 자신을 당당하게 소개했다. 저는 작은 책방을 운영하는 최재현의 아내입니다. 나의 말은 그들의 시선을 사로잡았지만 나는 더 이상 그들의 평가에 신경 쓰지 않았다. 재현은 항상 나의 옆에 서서 나를 자랑스럽게 바라봤다. 내 아내는 아주 특별한 사람입니다. 그녀의 지혜와 따뜻함은 그 어떤 것과도 바꿀 수 없습니다. 그의 말은 나를 향한 사랑과 존경으로 가득 차 있었다. 준혁과 그의 어머니는 내가 재벌가의 안주인이 되었다는 사실을 알고 여러 차례 연락을 시도했다. 나는 그들의 연락에 응답하지 않았다. 복수심 때문이 아니었다. 그들에게는 이미 내가 없는 삶이 시작되었고 나 또한 그들이 없는 삶을 살고 있었다. 그들의 삶은 여전히 외모와 배경이라는 덧없는 것에 갇혀 있을 테지만 나는 더 이상 그들의 세상에 관심이 없었다. 나는 재현과 함께하는 나의 새로운 삶에 집중하고 싶었다. 우리는 함께 새로운 프로젝트를 시작했다. 재현의 회사 재단과 나의 책방을 결합하여 지역사회의 아이들을 위한 독서 프로그램을 만들기로 한 것이다. 나는 아이들에게 책을 읽어주고 그들은 나의 이야기를 들으며 꿈을 키워나갔다. 재현은 나의 옆에서 말없이 아이들을 바라봤고 그의 눈빛은 따뜻한 온기로 가득 차 있었다. 나는 그에게서 사업가로서의 성공뿐만 아니라 진정한 인간적인 따뜻함을 보았다. 그는 나의 사랑뿐만 아니라 나의 꿈까지 함께 지켜주는 사람이었다. 우리의 사랑은 화려한 불꽃처럼 타오르는 사랑이 아니었다. 그저 고요한 호수처럼 잔잔하고 깊은 사랑이었다. 우리는 서로에게 위로가 되어주고 서로에게 용기를 불어넣어 주었다. 재현은 내게 사랑을 주었지만 동시에 나 스스로를 사랑하는 법을 가르쳐 주었다. 나는 그에게서 더 이상 구원을 찾지 않았다. 나는 이미 나 스스로를 구원할 수 있는 사람이 되어 있었고 그는 그저 나의 옆에서 함께 걸어가는 동반자가 되어 주었다. 결혼 후 나는 나의 작은 책방을 더욱 사랑하게 되었다. 이곳은 재현과의 사랑이 시작된 장소였고
내가 나 자신을 되찾은 소중한 공간이었다. 나는 더 이상 과거의 상처에 갇혀 있지 않았다. 나의 마음은 따뜻한 사랑으로 가득 찼고 나의 삶은 평화와 행복으로 충만했다. 나는 재현의 옆에 서서 나의 새로운 삶을 시작했다. 그 삶은 평범했지만 그 어느 때보다 빛나고 아름다웠다. 결혼 후 나의 삶은 평화의 연속이었다. 재현의 거대한 세계는 때때로 나의 작은 서재에까지 그 그림자를 드리우곤 했지만 우리는 우리의 사랑으로 그 모든 것을 이겨냈다. 나는 더 이상 과거의 상처에 갇혀 있지 않았다. 재현의 사랑은 나의 삶을 온전하게 채워주었고 나는 그에게서 진정한 행복을 찾았다. 하지만 행복은 언제나 시험에 들게 마련인 것일까? 우리의 평화로운 일상은 갑작스러운 폭풍에 휩쓸렸다. 재현의 회사인 한성그룹의 거대한 위기가 닥쳐온 것이다. 한성그룹의 핵심 사업 중 하나가 기술 유출 스캔들에 휘말렸고 그 배후에 재현이 믿고 의지했던 오랜 동업자가 있다는 사실이 밝혀졌다. 언론은 연일 재현의 리더십을 비난했고 회사의 주가는 폭락했다. 위기는 단순히 사업적인 문제를 넘어 재현의 명예와 도덕성까지 위협했다. 처음 위기가 닥쳤을 때 나는 패닉에 빠졌다. 거대한 세상의 소용돌이 속에서 내가 할 수 있는 일은 아무것도 없는 것 같았다. 나의 존재가 혹시라도 그의 삶의 짐이 되지는 않을까 하는 불안감이 다시금 고개를 들었다. 하지만 재현은 달랐다. 그는 겉으로는 침착해 보였지만 그의 눈빛에는 깊은 피로와 고뇌가 서려 있었다. 나는 그에게서 나의 과거를 보았다. 홀로 모든 것을 감당하려 했던 나의 나약한 모습을 나는 괜찮아요. 내가 해결할 수 있는 문제입니다. 재현은 늘 그렇게 말했지만 나는 그가 혼자 감당하기에는 너무나도 무거운 짐을 지고 있다는 것을 알았다. 나는 더 이상 침묵하는 과거의 내가 아니었다. 나는 그에게 다가가 그의 손을 잡았다. 당신 혼자 모든 것을 짊어지려 하지 마세요. 이제 우리 부부잖아요. 내가 당신의 곁에 있어요. 나의 말에 그의 눈가가 촉촉해졌다. 그는 힘없이 나의 어깨에 기댔다. 나는 그의 어깨를 감싸 안으며 그의 지친 등을 조심스럽게 토닥였다. 그날 이후 나는 재현의 곁에서 그의 가장 든든한 조력자가 되었다. 나는 그의 사업에 대해 아무것도 몰랐지만 나는 그에게 묵묵히 힘을 주었다. 나는 그의 말을 들어주고 그의 고뇌를 함께 나눴다. 나의 작은 서재는 그의 지친 마음을 달래는 유일한 안식처가 되었다. 나는 그에게 말했다. 사람들은 당신의 회사를 보고 당신을 판단하지만 나는 당신의 진심을 압니다. 당신이 옳다는 것을 압니다. 그러니 두려워하지 마세요. 당신의 신념을 잃지 않는다면 당신은 반드시 이길 겁니다. 나의 진심이 담긴 말들은 그에게 새로운 용기를 주었다. 위기가 한창이던 어느 날, 한 방송사의 시사 프로그램에서 준혁의 어머니가 내 대해 언급했다는 소식을 듣게 되었다. 그녀는 인터뷰에서 재현과의 결혼을 두고 얼굴도 모르는 평범한 여자와 결혼하더니 결국 이런 일이 터지지 않았느냐며 좋은 집안 여자와 결혼했다면 이런 불미스러운 일은 없었을 것이라고 말했다. 그녀의 말은 내게 충격이었다. 나는 그녀가 나를 잊었을 것이라 생각했지만 그녀는 여전히 나를 증오하고 있었다. 그녀의 말은 나의 마음을 아프게 했지만 나는 더 이상 그 말에 상처받지 않았다. 이제 나는 그 말의 진실이 아니라 그녀의 비뚤어진 마음을 보았다. 재현은 그 소식을 듣고 몹시 화를 냈다. 그는 나를 지키기 위해 당장이라도 그녀에게 찾아가고 싶어 했다. 나는 그런 재현의 손을 잡으며 말했다. 괜찮아요. 이제는 더 이상 그들의 말에 흔들리지 않아요. 나의 가치는 그들의 말에 달려있는 것이 아니라 당신의 사랑과 나의 신념에 달려있다는 것을 아니까요. 나의 말에 그는 나를 굳게 안아주었다.
그는 나의 강인함과 성숙함에 감동하는 듯 보였다. 며칠 후 나는 우연히 한자선 행사에서 준혁의 어머니와 마주쳤다. 그녀는 여전히 기품 있고 우아한 모습이었지만 그녀의 눈빛에는 과거의 비열함이 그대로 남아 있었다. 그녀는 나를 보며 코웃음을 쳤다. 잘 지냈니? 아무리 재벌가 안주인이 되었다 한들 너의 천박함은 어디 가지 않는구나. 너 때문에 우리 준혁이도 많이 힘들었다. 그녀의 말은 비수처럼 날아와 나의 심장을 찔렀지만 나는 더 이상 그녀의 말에 흔들리지 않았다. 어머니, 저는 제 천박함 때문에 행복합니다. 그리고 저의 평범함이 저를 여기까지 오게 했습니다. 나는 그녀의 눈을 똑바로 바라보며 말했다. 어머니께서 중요하게 생각하시는 화려함과 배경은 언젠가 사라지게 마련입니다. 하지만 진심과 사랑은 절대 변하지 않습니다. 어머니는 그 가치를 모르고 계시는군요. 나의 단호한 말에 그녀는 아무 말도 하지 못하고 나를 멍하니 바라봤다. 그녀의 눈빛에는 분노와 함께 알 수 없는 당혹감이 서려 있었다. 그 순간 나는 나의 과거로부터 완전히 자유로워지는 것을 느꼈다. 나는 더 이상 그녀의 말에 상처받았던 나약한 여자가 아니었다. 나는 나 스스로의 삶을 당당하게 살아가는 강인한 사람이었다. 나의 손을 잡고 있는 재현을 바라보자 그는 나를 향해 따뜻한 미소를 지어주었다. 그 미소 속에는 나의 모든 것을 이해하고 존중하며 사랑하는 마음이 담겨 있었다. 위기는 아직 끝나지 않았지만 나는 두렵지 않았다. 재현과 함께라면 어떤 시련도 이겨낼 수 있을 것 같았다. 나의 사랑은 그의 사업을 구원해 줄 수는 없겠지만 그의 지친 마음을 위로하고 그의 삶에 힘이 되어줄 수 있을 것이라 믿었다. 우리는 그렇게 서로에게 가장 든든한 버팀목이 되어주었다. 나는 나의 평범함 속에서, 재현은 그의 거대한 세상 속에서 서로를 통해 진정한 가치를 찾아가고 있었다. 그리고 우리의 사랑은 그 어떤 위기 앞에서도 굳건했다. 한성그룹을 덮쳤던 폭풍은 거짓과 배신으로 시작되었지만 진실과 신뢰라는 단단한 닻을 내린 우리의 노력 덕분에 무사히 지나갔다. 재현의 결단력과 나의 묵묵한 지지는 위기를 이겨내는 가장 큰 힘이 되었다. 동업자의 배신으로 흔들리던 회사는 재현의 진심이 담긴 사과와 투명한 경영 방침으로 다시금 신뢰를 회복했다. 언론은 이제 재현을 위기를 기회로 만든 탁월한 리더로 평가했고 나 또한 그의 든든한 조력자로 세상에 알려졌다. 폭풍이 지난 후 우리의 삶은 더욱 깊고 단단해졌다. 나는 더 이상 재현의 곁에서 불안해하지 않았다. 오히려 나는 그의 가장 든든한 버팀목이 되었다. 위기의 순간 나는 그의 돈이나 명성이 아니라 그가 가진 인간적인 따뜻함과 진실함을 보았다. 그리고 그는 내가 그의 옆에 있다는 사실만으로도 큰 힘을 얻는다고 말했다. 우리는 서로에게 가장 소중한 존재가 되었다. 어느 날 오후 재현과 나는 함께 나의 책방에 앉아 있었다. 책방 안에는 따뜻한 햇살이 가득했고 갓 내린 커피 향이 은은하게 퍼지고 있었다. 우리는 아무 말 없이 서로를 마주보고 미소 지었다. 그때 나는 문득 깨달았다. 나의 삶이 이토록 평화로울 수 있었던 것은 그날의 모욕 때문이었다는 것을. 만약 그때 준혁의 어머니가 나를 깎아내리지 않았다면 나는 여전히 그들의 세상 속에서 나의 존재감을 증명하기 위해 애쓰고 있었을 것이다. 나는 나의 평범함을 부끄러워하고 나의 진정한 모습을 숨기며 살고 있었을 것이다. 당신은 나의 구원이었습니다. 나는 재현의 손을 잡으며 말했다. 그는 나의 말을 듣고 조용히 미소 지었다. 내가 아니라 당신 스스로가 당신을 구원한 겁니다. 나는 그저 당신의 옆에 있었을 뿐입니다. 당신의 용기와 강인함이 당신을 이 자리로 이끈 겁니다. 그의 말에 나는 눈물이 핑 돌았다.
그는 언제나 나를 존중하고 나의 능력을 믿어주었다. 그는 나를 그가 만든 세상에 가두려 하지 않았다. 대신 내가 만든 세상에서 함께 숨쉬고 싶어 했다. 나는 그에게서 진정한 사랑과 자유를 얻었다. 나는 나의 과거를 회상했다. 레스토랑에서 준혁의 어머니가 내게 했던 잔인한 말들, 칙칙한 피부톤, 존재감 없는 얼굴, 그리고 준혁의 침묵. 그때의 나는 그들의 말에 갇혀 한없이 나약해졌었다. 하지만 지금의 나는 그 말들에서 완전히 자유로워졌다. 나는 나의 평범함이 부끄럽지 않았다. 오히려 나의 평범함이 지금의 나를 만들었다는 것에 감사했다. 나의 평범함은 그들에게는 결점이었지만 재현에게는 가장 큰 매력이었다. 그는 내가 꾸미지 않은 그대로의 모습으로도 충분히 아름답다고 말해 주었다. 어느덧 우리는 함께한 지 꽤 많은 시간이 흘렀다. 나의 서재는 여전히 고요했고 우리는 그 고요함 속에서 서로에게 더 깊이 스며들었다. 나는 그에게 나의 모든 과거를 이야기해 주었다. 내가 얼마나 상처받았는지, 얼마나 외로웠는지, 그리고 이 작은 서재를 만들고 얼마나 많은 시간을 홀로 버텨왔는지. 그는 나의 이야기를 들으며 나의 손을 놓지 않았다. 당신이 겪은 아픔은 내게도 아픔입니다. 하지만 그 아픔이 당신을 이토록 아름답고 강한 사람으로 만들었다는 것을 기억하세요. 그의 말은 나의 상처를 완전히 아물게 해주었다. 우리는 함께 봉사활동을 하며 우리가 시작한 독서 프로그램을 확장해 나갔다. 우리는 아이들에게 책을 읽어주고 그들의 꿈을 응원했다. 아이들은 나의 이야기를 듣고 재현의 따뜻한 눈빛을 보며 성장해 나갔다. 나는 그들에게서 나의 과거를 보았고 그들에게 나의 꿈을 나누어 주었다. 재현은 나의 모든 열정을 지지해 주었고 우리는 함께 더 많은 사람들에게 사랑과 희망을 전했다. 나의 삶은 더 이상 나만의 것이 아니었다. 재현과 함께하는 우리의 삶은 더 많은 사람들의 삶에 긍정적인 영향을 미치고 있었다. 나는 준혁과 그의 어머니의 소식을 가끔씩 전해 들었다. 준혁은 사업이 어려워져 힘들어하고 있다는 소문이 들렸고 그의 어머니는 여전히 사람들의 시선에 갇혀 불행한 삶을 살고 있는 것 같았다. 나는 그들을 보며 어떤 복수심도 느끼지 않았다. 그저 그들의 삶이 안타까울 뿐이었다. 그들은 진정한 행복이 무엇인지, 진정한 사랑이 무엇인지 아직도 깨닫지 못하고 있었다. 나는 그들의 삶이 불행해지기를 바라지 않았다. 그저 그들 또한 언젠가 나의 고통을 이해하고 진정한 사랑을 찾을 수 있기를 바랄 뿐이었다. 나는 거울 속의 나를 바라봤다. 더 이상 나는 과거의 상처에 갇힌 나약한 여자가 아니었다. 나는 눈빛이 빛나고 미소가 따뜻한 한 남자의 사랑을 받는 행복한 여자였다. 나의 외모는 여전히 평범했지만 그 평범함 속에는 사랑과 용기로 가득 찬 빛이 깃들어 있었다. 재현은 나의 옆에 다가와 거울 속의 나를 함께 바라봤다. 당신은 세상에서 가장 아름다운 사람입니다. 그의 말에 나는 환하게 미소 지었다. 그의 사랑은 나의 존재를 완전히 바꿔놓았다. 나의 삶은 한 편의 영화 같았다. 비극적인 시작으로 시작했지만 결국은 희망과 사랑으로 가득 찬 해피엔딩을 맞이했다. 나는 재현과 함께 나의 마지막 페이지를 써내려 갈 것이다. 우리의 사랑은 그 어떤 위기 앞에서도 흔들리지 않을 것이며 우리의 삶은 앞으로도 계속해서 서로에게 그리고 세상의 빛을 전할 것이다. 나는 더 이상 과거를 두려워하지 않았다. 과거의 상처는 나를 여기까지 이끈 소중한 추억이 되었다. 그리고 나는 그 모든 과거에 감사했다. 나의 삶은 한 편의 잘짜인 소설 같았다. 비극적인 시작으로 독자들의 눈물을 자아냈을지 모르지만 결국에는 따뜻하고 평화로운 결말로 마무리되었다.
그리고 나는 그 소설의 주인공으로서 나의 마지막 페이지를 써 내려가고 있었다. 세월이 흘러 나는 어느덧 머리에 희끗희끗한 서리가 내린 중년의 여인이 되었다. 재현은 여전히 한성그룹의 대표이사였지만 그는 이제 내게 더 많은 시간을 할애했다. 우리는 평생을 함께할 동반자로서 서로의 삶에 깊숙이 스며들었다. 우리의 집은 화려하고 웅장한 저택이었지만 그 안에는 따뜻한 온기가 가득했다. 나는 화려한 가구보다는 책으로 가득 찬 서재를, 값비싼 미술품보다는 재현과 함께 찍은 사진들로 집을 꾸몄다. 우리의 집은 우리의 추억과 사랑으로 채워진 공간이었다. 나의 작은 책방, 고요한 오후의 서재는 이제 더 이상 나만의 요새가 아니었다. 재현과의 사랑이 시작된 장소이자 우리의 사랑이 자라난 소중한 보금자리였다. 우리는 함께 아이들을 위한 독서 프로그램을 운영했고 나의 책방은 동네 아이들의 웃음소리로 가득 찼다. 재현은 바쁜 와중에도 틈틈이 책방에 들러 아이들에게 책을 읽어주곤 했다. 아이들은 재벌 총수라는 그의 거창한 직함보다는 따뜻하고 자상한 재현 아저씨를 더 좋아했다. 그의 얼굴에는 언제나 행복한 미소가 가득했다. 우리의 삶은 그 어떤 드라마보다 평범했다. 우리는 주말 오후 함께 장을 보고 저녁에는 함께 요리를 하며 소박한 행복을 누렸다. 재현은 나의 책방에서 내가 좋아하는 음악을 틀어놓고 내가 건네준 시집을 읽는 것을 즐겼다. 나는 그의 옆에 앉아 그가 읽는 책의 내용을 들으며 커피를 마셨다. 우리는 서로의 눈을 바라보며 말하지 않아도 통하는 깊은 교감을 나누었다. 우리의 사랑은 화려하거나 뜨겁지 않았다. 그저 고요한 호수처럼 잔잔하고 깊은 사랑이었다. 가끔씩 나는 나의 과거를 회상하곤 한다. 레스토랑에서 모욕을 당했던 그날, 공원 벤치에 홀로 앉아 눈물을 흘렸던 그 밤. 그때의 나는 세상의 모든 빛을 잃었다고 생각했다. 하지만 지금 생각해보면 그날의 아픔은 내게 새로운 삶을 시작할 수 있는 기회였다. 만약 내가 그때 파혼하지 않았다면 나는 여전히 준혁의 가족의 기대에 맞춰 나를 잃어버리고 살고 있었을 것이다. 나의 평범함을 부끄러워하며 늘 불안해하는 삶을 살았을 것이다. 하지만 나는 나의 용기로 그들에게서 벗어났고 나의 진정한 모습을 사랑해주는 재현을 만났다. 재현은 내게 진정한 구원의 의미를 가르쳐 주었다. 그는 나를 상처로부터 구원해준 것이 아니었다. 그는 내가 나 스스로를 사랑할 수 있도록, 나의 가치를 깨달을 수 있도록 도와주었다. 그의 사랑은 나의 깨진 자존감을 회복시켜 주었고 나는 그에게서 진정한 행복을 찾았다. 나는 더 이상 나의 외모나 배경에 대해 불안해하지 않는다. 나는 있는 그대로의 나를 사랑하고 나의 삶을 존중하는 사람이 되었다. 나는 재현과 함께 우리의 삶을 사랑했다. 우리의 삶은 그 어떤 것보다 소중했다. 우리는 서로에게 가장 든든한 버팀목이 되어 주었고 서로의 행복을 위해 노력했다. 우리는 함께 늙어가는 것을 두려워하지 않았다. 우리의 사랑은 시간이 지날수록 더욱 깊고 단단해졌다. 나는 그의 옆에 앉아 그의 희끗희끗한 머리카락을 바라보며 미소 지었다. 당신이 나의 평범함을 사랑해 주어서 고맙습니다. 나의 말에 그는 나의 손을 잡으며 말했다. 당신이 나의 외로움을 사랑해 주어서 내가 더 고맙습니다. 우리의 사랑은 화려한 불꽃처럼 시작되지는 않았지만 따뜻한 모닥불처럼 오래도록 타올랐다. 나는 나의 삶의 마지막 페이지에 이렇게 쓰고 싶다. 나의 삶은 고통으로 시작되었지만 용기와 사랑으로 가득 찬 아름다운 여정이었다. 그리고 나의 가장 큰 행복은 나 자신을 사랑하고 나의 평범함을 있는 그대로 사랑해주는 한 남자와 함께하는 삶이었다. 저녁 노을이 창문을 통해 아름답게 쏟아져 들어왔다. 나는 재현의 어깨에 기대어
따뜻한 노을빛을 바라봤다. 우리의 삶은 여전히 평범했지만 그 평범함 속에는 사랑과 감사함으로 가득 찬 행복이 있었다. 나는 이 행복을 영원히 간직할 것이다. 그리고 우리의 이야기는 이 작은 책방에서 시작된 사랑과 용기의 이야기로 오래도록 사람들 가슴 속에 남아있을 것이다.